ইতার বাফর লুঙ্গি ছিঁড়ি গেইয়ে গই দে, পাঞ্জাবি কুত্তা ছিঁড়ি গেইয়ে গই দে, হনদিন খবর ন লয়। এই পতাকাল্লাই বুলি ইতে জাগা ফইয্যন্ত বেচি ফেলাইয়ে দে। অইছে হঅন নি? মাইলকে মাইল পতাকা ছিলাই ফেলাইল দে। বউত বড় আফসোসর বিষয়। বাফে ন খাই খাবাইয়্যে, ন ফিন্দাই ফিন্দাইয়্যে, জ্বালা লইতে লইতে ফিট জ্বালাই ফেলাইয়্যে। এই বাফল্লাই এক্কান লুঙ্গির খবর লইবাল্লাই, উগ্গুয়া শার্টর খবর লইবাল্লাই, উগ্গুয়া পাঞ্জাবির খবর লইবাল্লাই তার মাথার মইধ্যে ন আইন্যে। ওই পতাকা, ইহুদি নাসারার পতাকা তুলিবাল্লাই ফাগল অই গেইয়ে গই, ঠিক নে? ওবা এক্কান বড় গরি হঅ না। এই যে মনে গরো ছাদত উডি আর্জেন্টিনা, ব্রাজিল বিভিন্ন দেশর পতাকা লাগাইবাল্লাই উডিয়েরে যে কারেন্ট ধরি মরি গেইয়ে গই, খোদার কসম গরি হঅ তো, ইবা বেহেস্তি নে জাহান্নামি? এক্কা বড় গরি হঅ না। কারণ ইন্দি হুজুর আছে, من تشبه بقوم فهو منهم। যার লই যার সম্পর্ক, তার লই তার হাশর। তুঁই যেত্তে ইহুদি নাসারাল্লাই ফাগল অই গেইয়্যো, শুধু বল খেলা চলের দে ন, এডে উঁয়ারে উঁয়ারে জুয়া খেলা চলের তো। এডে বলে বলে বাজি ধরি ধরি বেগ্গুন জুয়া খেলা চলের দে। তইলে এই খেলায় আঁরারে হদ্দুর ফইয্যন্ত নিয়ে ফোঁছাইয়্যে চিন্তা গরো। যে খেলাল্লাই আঁরা ছিরা বল অই গেইয়ি গই, এই বল খেলাল্লাই। নমাজ হজা অই যার গই, বউ ফোয়ার খবর ন লদ্দে, মা বাফর খবর ন লদ্দে। খেলা, খেলা, খেলা গরেদ্দে। আফসোস। আঁরার মুসলমানল্লাই বড় এক্কান দুঃখর বিষয়। ইয়াল্লা আল্লার রসুল খেলা ইবারে হারাম এনে ন গরে। বলে বলে বাজি ধরেদ্দে ন? হঅ না? টাকার খেলা। ইবা আর খেলা না, ইবা জুয়া খেলা। কি খেলা? এটা জুয়া খেলা। বউত বড় মারাত্মক। আফসোস। বউত বড় আফসোসর বিষয়। এই কারবালার মাহফিল চলেদ্দে, শোকাহত উগ্গুয়া মাস। ইমাম হুসাইন রদিয়াল্লাহ শহীদ অইয়্যে দে ন, নিজর জান ইয়ান ইসলামল্লাই কোরবানি দিয়ে দে। ইমাম হুসাইন রদিয়াল্লাহু তাআলা আনহু ইসলাম ইয়ানরে জিন্দা গরিবাল্লাই, আঁরার কলমা ইয়ান, ইমানর বাত্তি ইয়ান ঘরে ঘরে ফোঁছাইবাল্লাই আওলাদে রসুল ইমাম হুসাইন রদিয়াল্লাহ ইসলামল্লাই জান ইয়ান কোরবান দিয়ে দে। ওবা ঠিক নে? এ খেলা জুয়া টুয়া আছিল দে এজিদ। হঅ না, জুয়া টুয়া আছিল দে? শরাবি আছিল দে এজিদ, জেনাখোর আছিল দে এজিদ। তাঁরার বউত বড় আফসোসর বিষয়। এ খেলা লই যে ছিরা ফল অই গেলান গই। আল্লায় ন গরক। জীবনত হনদিন তাহাজ্জুদর নামাজ ফরিবাল্লাই ঘুমত্তুন ন উডো ভাই। রাইতে 3টা বাজে এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়ো, বিড়ি মাইল লইয়েরে, ফান টান বাঁধি। অইছে হঅন নি? উডি গেইয়ে না? উডি গেইয়ে গই। খেলা চলেদ্দে আমেরিকা মেক্সিকোত। কিন্তু উডি গেইয়ে গই ভাই। হনদিন তাহাজ্জুদর নামাজর ছেঁচারা ইতারে তুলি ন ফারে, ফজরর নামাজত্তুন তো ঘুমত গেইয়ে গই। কিন্তু খেলা হইয়ে রাত জেডা ভাই, আরে বাপ রে বাপ। ঘুমরে হারাম গরি, খেলারে আরাম গরি বই গেইয়ে গই। বেগ্গুন জাহান্নামি। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। কঠিন এক্কান বিষয়, কঠিন এক্কান টাইম, কঠিন এক্কান সময় আঁরার ভিতরে আই গেইয়ে গই। বউত বড় কঠিন। এই জুয়া খেলা, এই ফুটবল খেলা, আর্জেন্টিনা, ব্রাজিল হই অ ভাই। এহন আর্জেন্টিনা, ব্রাজিল এগুন আইদ্দে আইদ্দে আওয়ামী লীগ, বিএনপিত্তুনও বউত বেশি অই গেইয়ে গই। মানে উগ্গুয়া লই উগ্গুয়া মারপিট। অইছে হঅন নি? হনো ভুল অর না? মানে একজনর লই একজন লেশালেশি, দেইলাম দে এক বিল্ডিংঅর যুদ্ধ, পতাকা ফইয্যন্ত লাগাইতো ন দেইলে বউত যুদ্ধ চলেদ্দে। আফসোসর বিষয়। আঁরা হদ্দুর যাইয়েরে ফোঁছি গেইয়ি গই চিন্তা গরন। মুসলমান, শতে বাংলাদেশত 92% মানুষ মুসলমানর দেশত আঁরা হন কাণ্ড শুরু গরি এক্কানা চিন্তা গরন। আল্লায় আঁরারে আশেকে রসুল অলরে ইমানের ভিত্তির মইধ্যে কেয়ামত ফইয্যন্ত যতদিন হায়াতে বাঁচি থাইক্কুম, আল্লায় মজবুত হিসাবে ইমান রাখিয়েরে, নুরুন নবীরে চাই চাইয়েরে দুনিয়াত্তুন যাইবার তৌফিক দঅক। এক্কানা বড় গরি কন। তইলে ভাই অল, মুরব্বি অল, এই যা। তইলে যারা যে যিন্দি আছন, আইয়েরে বইয়ন আদব গরি, ভালা গরি বইয়ন। আল্লাহ সুবহানাহু ওয়া তাআলা যেন আঁরারে দয়া গরে, মায়া গরে, আল্লাহর রসুলে যেন ইজ্জত গরে, এইরকম হাম গরিবার তৌফিক দান গরক। কারবালার বয়ান আলহামদুলিল্লাহ, আঁর পূর্ববর্তী বক্তাও দিয়ে, আঁর হুজুরও খুব সুন্দর বয়ান দিয়ে। তো বিশেষ গরি ইসলাম মান নতুন গরি আবার জিন্দা অইয়ে দে, इस्लाम ज़िंदा होता है हर करबला के बाद। নয়া গরি আবার ইসলাম ইয়ানরে তরুতাজা গরি দিয়ে দে ইবা কারবালার জবিনত্তুন ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু। সুবহানাল্লাহ হন। আইয়ন ভাই অল, মুরব্বি অল, কারবালা বড় কঠিন, কারবালার ঘটনা বড় কঠিন। ইসলামের একটা কলঙ্ক অধ্যায় করে ফেললো এই এজিদ। হিন্দু ন, বৌদ্ধ ন, খ্রিস্টান ন, চাম্মা ন, জাম্মা ন, মুসলমান নামধারী, দাড়ি, টুপি, ফাগড়িওয়ালা এজিদ বাহিনী। ওরে, দাড়ি আছে, টুপি আছে, নামাজ আছে, আজান আছে, একামত আছে, সবগুলো আছে। 22,000 এজিদ বাহিনী, আওলাদে রসুল, রসুলে পাকের বংশধর ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু, দুধের বাচ্চা 6 মাসের শিশু আলী আসগর, শেকেলে মুস্তফা আলী আকবর রাদিয়াল্লাহু, চোখে চাই চাই যে শহীদ করে ফেললো। তইলে এজিদ বাহিনী দাড়ি টুপি ফাগড়ি বেয়াগ্গুন আছিল, নবীর বংশরে চাই চাইয়েরে যে জবাই গরি দিয়ে, এরকম নামাজ এগুন বেহেস্ত দিব না? একটু জোরে বলেন, বেহেস্ত দিব না? 22,000 এজিদ বাহিনী কইলাম দে না, 22,000 এজিদ বাহিনীত বলে 3,000 মুফতি আছিল। কয় হাজার? মুফতি। 7,000 হাফেজ সাব, 7,000 হাফেজুল কোরআন। তইলে সব মুফতি বেহেস্তি ন, সব হাফেজ সাব বেহেস্তি ন, ইয়ান দলিল অই গিয়ে গই। এই, তোমরা ওইদিকে যাও। তাইলে হাফেজুল কোরআন, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক করে যে আওলাদে রসুলকে শহীদ করে দিল, জবাই করে দিল, মুসলমান নামধারী। মসজিদের মইধ্যে যে মিম্বর আছে, এই মিম্বর ইয়ান হোসাইনি মিম্বর, এজিদ অলে দল গরি লই ফেলাইয়ে দে। বউত মসজিদত সুন্নি বেশধারী এজিদ অল গলি গিয়ে গই। ওবা কও না। বউত সুন্নি মসজিদত হোসাইনি মিম্বর ইয়ান, ইয়ান এজিদি মিম্বর ন। হোসাইনি মিম্বরত এজিদরে রহমতুল্লাহ আলাইহি কদ্দে, এজিদের কুনু দোষ নাই কদ্দে, এরকম বউত মোনাফেক খতিব অল আছে না? এক্কান বড় গরি কও না। উন বেয়াগ্গুন এজিদি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা, কাবা, জুব্বা, এগুনর নাম ইমান ন, উন আমল। কন নাম কি? ইমান কি? ইমান অইলদে জানত্তুন নুরুন নবীরে মহব্বত গরনর নাম ইমান। জানত্তুন ইমাম হোসাইন আওলাদে রসুলরে মহব্বত গরার নাম হলো ইমান। এইল্লা দাড়ি টুপি বউত বেধর্মীত্তু আছে। অইছে হন নি? ভারতত গেলে মনে গরিবো দে এক এক শিখ অলরে দেইলে মনে গরিবো আসমানত্তুন কেঁচা ফেরেস্তা লাইম্মে ফান। এইল্লা বউত আছে। দাড়ি টুপির নাম ইমান ন। আল্লায় সেকেল তোয়াইতো ন, ইন্নামাল আমালু বিন্নিয়ত। অন্তর ইয়ানর ভিতরে চাইবো দে, হুব্বে রসুল আছে নি, রসুলে পাকের মহব্বত আছে নি, আওলাদে রসুলের মহব্বত আছে কি না, আল্লাহর অলির মহব্বত আছে কি না, আগে আল্লায় ভিতরে দেখবেন যে, ঠিক না? আহা। सुल्तान करबला को हमारा सलाम, जानाने मुस्तफ़ा को हमारा सलाम, सलातुन या। اصغر کی ننھی جان پہ لاکھوں درود ہو معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام۔ صلاۃ یا কারবালা কঠিন, মানুষর ইমানর বড় ফরিচয়। কুফাবাসী, ইরাকবাসীয়ে দাওয়াত দি লই গিয়ে দে, দামেস্কর মানুষ আওলাদে রসুল ইমাম হুসাইন রদিয়াল্লাহরে দাওয়াত গরিয়েরে জোর করে নিয়েছেন। 150 চিঠি, 1200 চিঠি দিয়েরে লই গিয়ে গই দে। আঁরারে জোর গরি এজিদে বায়াত গরাই ফেলার। অনে আইয়ন তরাতরি, ন আইলে আল্লায় যদি জিজ্ঞাস গরে অনরে দেখাই দিয়ুম। কঠিন চিঠি দিয়েরে ইমাম হুসাইনরে লই গিয়ে দে মহব্বত দেখাইবাল্লাই। আল কুফি লা ইউফি, এইল্লা যে বেইমানি গরিবো, এত বড় যে প্রতারণা গরিবো, ইমাম হুসাইন ভালা গরি ন লয়, শরণ বানায়, মহব্বত দেই। কারণ আঁর নবী যেন মহব্বতওয়ালা, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। রসুলে পাক যেন রহমতওয়ালা, আল্লার রসুলর নাতিও রহমতওয়ালা, ঠিক না? ইমান রক্ষা গরিবাল্লাই, ইমানরে তাজা গরিবাল্লাই আঁর নবীয়ে, নুরুন নবী বলতেছেন, ও নাতি ইমাম হুসাইন, ও নাতি ইমাম হাসান, আমি যদি 63 বছর জিন্দেগি ইসলামটাকে যে সাজিয়ে দিয়েছি গোটা পৃথিবীর জমিনে, আমি একদিন রওজা মুবারকে চলে যাব। হঠাৎ করে যদি এই ইসলামটাকে কেউ যদি ধ্বংস করে দিতে চায়, তোমরা নাতিরা যদি দুনিয়ার জমিনে থাকো, তোমরা কি করবে? ইমাম হুসাইন রদিয়াল্লাহ দয়াল নবীর শরীর মুবারক ধরে বলতেছে, ইয়া রাসূলুল্লাহ, ও নানা জান, আমার জানের বদৌলতে হলো, আমার জান কোরবান দিয়ে হলো, আপনি নানা জানের ইসলামকে আমরা রক্ষা করব। আহা। জান কোরবান দি ইসলাম ইয়ানরে তাজা গরি দিয়ে দে। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়। রক্তের বন্যা ভাসাই দি ইসলামমান তাজা গরি দিয়ে দে। এই এজিদ বাহিনী অল দাড়ি টুপি রাখিয়েরে আওলাদে রসুলরে শুধু শেষ গরি দিয়ে দে ন, এখনো ফইজ্জন্ত ইসলামরে শেষ গরের না। এখনো বাতেল অলে, এখনো বাতেল অলে রসুলর বিরুদ্ধে, মাজারর বিরুদ্ধে, আওলাদে রসুলর বিরুদ্ধে, সাহাবায়ে কেরামর বিরুদ্ধে হতা হদ্দে এখনো আছে না? একটু জোরে হঅ না। আরে আছে দে ন। নবীর গোডা এক্কান নবীর বাগান আল মাদরাসাতু বাইতি, নবীর ঘররেও ধ্বংস গরি ফেলাইয়ে। বলৎকার, বলৎকার, জেনাখোর, জেনা গইত্তো। এই যে হঅন নি, এজিদত্তে খাসলত যিয়ান আছিল, এখনো এগুনত্তে, কওম এগুনত্তে খাসলত ইয়ান আছে দে ন? উন ন মাতর কা? এজিদে যেন জেনাখোর আছিল, ইতার লেসম যত আছে এগুন এখনো জেনা গরের দে। ফত্তিদিন পেপার, ফত্রিকা, ইউটিউব, ফেসবুক, এডে বন্দ ধরের। অয় নে? অয় নে? ও ফুতের ফুতাইন, ওর মোনাফেকের জাত অল, এজিদের বংশ অল। তোরা যদি মাজারত মদ খাদ্দে মাজার ভাঁই ফেলালি, মাজারত গাঁজা খাদ্দে মাজার ভাঁই ফেলালি, মাদ্রাসাত যে এদুয়া ফুয়া বলাৎকার গরর, মাদ্রাসাগুন লাই দিয়ে দেখিলে ন ভাগিয়েরে জ্বালাই ন দিয়েরে। ঠিক না? হঅ না। মাজারত মদ খাইলে যদি মাজার ভাঙি ফেলা ফরে, মাজারত গাঁজা খাইলে যদি মাজার ভাঙি ফেলা ফরে, তইলে মাদ্রাসাত বলৎকারী চইল্লে, তইলে মাদ্রাসাগুন রাখন দরকার আছে না? বেগ্গুন জ্বালাই দিয়া ফরিবো। কারণ এগুনত্তুন এজিদ তৈয়ার অইবো দে। এক্কা বড় গরি হঅ না। আহা। ভাই অল, মুরব্বি অল, কঠিন বিষয়। আজি আঁরা হন তালত আই বাজি গেলাম গই, হন মুসিবতত বাজি গেলাম, শেষ টাইমত আইয়েরে। আহা। কারবালার জমিন, আওলাদে রসুলরে যেইল্লা গরি শহীদ গরি দিল, চাই চাই যে তারা ধ্বংস গরি দিল। হত বড় জালিম চিন্তা গরো, একজন ন, দুইজন ন, 22,000 এজিদ বাহিনী। কারবালার জমিন ঘিরি ফেলাই দে, হনো হিন্দু ন, বৌদ্ধ ন, খ্রিস্টান ন, চাম্মা ন, জাম্মা ন, বেগ্গুন এজিদ। ইতারাও নামাজ কালাম ফরিগিয়ে, আওলাদে রসুলও নামাজ কালাম ফরিগিয়ে, এগুন জাহান্নামি, এগুন জান্নাতি, ঠিক নিয়া? হঅ না? তইলে নামাজ ফরি ফরি হদুয়া মানুষ জাহান্নামত যাইবো গই দে নিজাবত। রসুলুল্লাহ বেয়াদবি গরিগিয়ে দে, আওলাদে রসুলুল্লাহ বেয়াদবি গরেদ্দে, আল্লাহর অলি অলল্লা মশকারি গরেদ্দে, জুলুস আইলে মশকারি গরেদ্দে, আছে না? উন বেগ্গুন জাহান্নামি। হঅ না, উন বেগ্গুন কি? এনে বেশ ধরিগিয়ে দে অ ভাই, উন এনে বেশ ধরিগিয়ে দে, উন বেগ্গুন জাহান্নামি। কারণ আঁর রসুলর উগ্গো দুধর বাচ্চা, একজন নাতি, হযরতে আলী আকবর রদিয়াল্লাহু, 6 মাইস্যা শিশুরে তীর মারিগিয়ে না? হরমালা বিন কাহেল বড় কট্টর শয়তান। ওরে, দাড়ি টুপি লাকি যেইল্লা নবীর নাতি অলরে শেষ গরি দিল। আলী আকবর, ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুর বড় বেটা আলী আকবর রদিয়াল্লাহ, যার চেহারা মোবারক দলে একদম আঁর নবীর সুরত আছিল। মক্কা মদিনা শরীফে, মক্কায়ে মুআজ্জামা মদিনাতুল মুনাওয়ারায় রাস্তায় যখন হাঁটতেন, মনে করতেন আল্লাহর রসুল হাঁটতেছেন, রসুল পাক হাঁটতেছেন, সেরকম লাগতো। এ আলী আকবর রদিয়াল্লাহু তাআলা আনহুকে তারা শহীদ করে ফেললেন। اکبر سے نوجواں بھی رن میں ہوئے شہید، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام۔ صلاۃ دنیا۔ আল্লাহ আমাদেরকে আশেক রসুল হিসাবে কবুল করক। ভাই অল, আর এক্কানা সামনে আইয়ন। এক্কানা মহব্বত গরি সামনে আইলে কিয়ামতর দিন, কিয়ামতর দিন আল্লাহর রসুলর নজরর মইধ্যে ফরিবেন। ইমাম হোসাইনে ইশারা গইল্লে বিয়াস্তত যাইত ফারিবেন। ঠিক না? আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। হাসান হোসাইন জান্নাতি যুবক অলর সর্দার। তোঁয়ারা বুড়া মানুষরে এদিনে জোয়ান গরি ফেলাইবো। হঅ না কি? বুড়া বিয়াস্তত যাইতো ন। বুড়া বেয়াগ্গুনে কি গরিবো? জোয়ানরে, লক্ষ কোটি কোটি জওয়ানদেরকে হাসান হোসাইন রদিয়াল্লাহু তাআলা আনহুমার আঙ্গুলের ইশারায় জান্নাতে ঢুকবে। ওবা বাফের বেটা, মহতমল, তোঁয়ারার হনো খবর নাই। কিন্তু আওলাদে রসুলর আঙ্গুলের ইশারায় মানুষ বেগ্গুন হড়ে যাইবো দে? বেহেস্তত যাইবো দে, জান্নাতত যাইবো দে, বড় গরি হঅ। এইল্লা নবীর বংশরে জবাই গরি দি, টুকুর টুকুর নামাজ ফইল্লে হাম অইবো না? ওবা হঅ না। আল্লাহর রসুলে পাকর আওলাদে পাকরে জবাই গরি দি তুই বিয়াস্তর আশা গরন মানি, উন তো বালুর চরত ফেশাব গরন। এইসে হঅন নি? আইয়ন ভাই অল, মুরব্বি অল, আওলাদে রসুলর ভালোবাসা ইয়ান বড় ডঁর জিনিস। আঁর নবী হদ্দে, মান আহাব্বাহুমা, মেরাজ গরে গেইয়ে দে। মান আহাব্বাহুমা, যারা নুরুন নবীর মহব্বত, আওলাদে রসুলরে ভালোবাসিবে, হাসান হুসাইনরে, আঁর নবী হদ্দে, ফাকাদ আহাব্বানি, আঁই রসুল তাদেরকে ভালোবাসবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, গাউসুল আজম আল্লামা আবুল মকসুম মোহাম্মদ ফয়েজুল্লাহ সুলতানপুরী বাবাজান আমাদের মাঝে তশরিফ এনেছেন। আমি বাবাজানের খেদমতে আন্তরিক মোবারকবাদ এবং শুভেচ্ছা জ্ঞাপন করছি। যারা এখনো বাইরে ঘোরাফেরা করছেন, বিনয়ের সাথে আপনাদের খেদমতে আরজ করছি, আমরা বাইরে ঘোরাফেরা না করে আজকের এই আজিমুশ্শান নুরানি, ইরফানি, রুহানি মাহফিলে অংশগ্রহণ করে নিজেদের ঈমান, আকীদা মজবুত করার জন্য, মাহফিলের সৌন্দর্য রক্ষা করার জন্য বিনয়ের সাথে আহ্বান করছি। ও বা বইয়ো, বেগ্গুন বইয়ো, ইক্কান মেরাজ ইন্দে। মারহাবা হঅ, মারহাবা। আরো বড় গরি বলো, মারহাবা। পীরে তরিকত, রাহনুমায়ে শরীয়ত শাহ সুফি আল্লামা সৈয়দ আবুল মকসুম মোহাম্মদ ফৈজুল্লাহ সুলতানপুরী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি। হুজুরর আগমনে আমাদের মাহফিল ধন্য, আলহামদুলিল্লাহ। ও বা, আদব গরি যে যিন্দি ফারে বই যঅ। এডে উরে নিচে ন তুয়াইয়ো, বইয়ো। ও বাজান, বইয়ো, বইয়ো। আল্লাহ আমাদেরকে কবুল করুক, আমিন কও না। অনত্তু হনো বিরক্তি লাগে নি আর কি, সামনে আইয়ো না, আইয়ো না, আইয়ো না, এই ইয়ানা গামলার। মারহাবা। চিনি ছাড়া লং চা লইয়া যা। বইয়ো বা, বইয়ো। হুজুর বইয়ো। সালাতুন ইয়া আল্লাহ পাকের অসংখ্য মেহেরবানি, আল্লাহর দয়া, আল্লাহর মেহেরবানি। আওলাদুর রসুল ইমাম হোসাইন রাদিয়াল্লাহু তাআলা নবী বংশ, আল্লাহর রসুলের আওলাদ, কাল কিয়ামত পর্যন্ত আল্লাহর রসুলের আওলাদে পাক ইসলামকে তরতাজা করবেন, জিন্দা রাখবেন। শাখা প্রশাখা সারা পৃথিবীর জমিনে থাকবে আওলাদে রসুলের। উচ্চস্বরে বলুন, সুবহানাল্লাহ, সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام۔ পড়ো, سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام۔ সালাতুন ইয়া। اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام۔ সালাতুন ইয়া। اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان بھی رن میں ہوئے شہید، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام۔ সালাতুন ইয়া। দাড়ি টুপি ফাগড়ির নাম ইমান ন। কও না? দাড়ি টুপি ফাগড়ির নাম ইমান ন, আমল। কও না কি? এজিদত্তে দাড়ি, এজিদ বাহিনী 22,000, এজিদ বাহিনী, দাড়ি টুপি ফাগড়ি মিসওয়াক আজান একামত সিজদা বেয়াগ্গুন আছিল নে? এই যে কও না, আছিল নে? কিন্তু ইমানদার বলার কুনু সুযোগ? ও কও না, ইমানদার বলার কুনু সুযোগ নাই। শুধু 22,000 এজিদ বাহিনী ন, এডে 7,000, 3,000 হাফেজ সাব, দুরু মুফতি, 3,000 কি? মুফতি সাব, হত্তর মলই, 7,000-অর উফরে হাফেজুল কোরআন। ইয়াল্লা, ও ভাই, গলার টাননি ছিটই ন যাইয়ো। এজিদ অল গুরলেদ্দে, এজিদ বাহিনী অলে মিম্বর রসুল হোসাইনি মিম্বর, মসজিদর ইয়ান মিম্বর হোসাইনি, এডে এজিদর ন। হোসাইনি মিম্বরত হোসাইনর লই বেউফাই গরেদ্দে, এজিদর হনো দোষ নাই বিলে হদ্দে, এজিদরে রহমতুল্লাহ আলাইহি হদ্দে, এত বড় নিমক হারাম অল এহনো মসজিদত মিম্বর ধরি লইয়ে দে। আছে না? এক্কান বড় গরি হঅ না। হদ্দে এজিদর হনো দোষ নাই। এজিদর হনো দোষ নাই হদ্দে মলই, ইবা কি তার বইনর জামাই লাগে না এজিদ ইবা? হত বড় মারাত্মক কথা। এজিদর যে দোষ নাই হইলো ভাই, হত মারাত্মক কথা হই ফেলাইল মলই ইবা। চিন্তা গরো। সামনে ফোয়াছা বইস্যে দে, বেগ্গুন ফিছদি ফেলো। মুরব্বি অল সামনে আইয়ুন। বেগ্গুন তুলি দে, বেগ্গুন তুলি দে। গিয়া দে, ফাইভর ফোয়া ইউনিভার্সিটিত বই গেলে গম ন। আইয়ুন না, মুরব্বি, অবা, সামনে আইস্যো। ইক্কে বয়স্ক মানুষ সামনে ডাকন। অবা, বাজান, ইন্দি আইয়ুন, ইন্দি। চোগর আগাত আইয়ুন না, সামনে বয়স্ক মানুষ ন আইলে দেখতে ভালা ন লাগে, কিছু হইতেও গম ন লাগে। এই সালাতুন ইয়া زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، اب بھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। বিসমিল্লাহির রহমানির রহিম। ফাজকুরুনি আজকুরকুম ওয়াশকুরু লি ওয়ালা তাকফুরুন। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগনা আলা রাসূলিহিল কারীম। মাওলায়া রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। উপস্থিত মরহুম ওবায়দুল হোসেনের পরিবারবর্গর তরফত্তুন শায়ের মোহাম্মদ এর বাড়ির একতা সংঘের উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল। সম্মানিত অতিথি, বিশেষত পীরে তরিকত শাহ সুফি ফৈজুল্লাহ সুলতানপুরী মাদ্দাজিল্লুহুল আলী, উদ্বোধক মোহাম্মদ সোহেল, প্রধান অতিথি ভাই মোহাম্মদ দিদারুল আলম এবং সম্মানিত আলোচক মুজাহিদে মিল্লাত ভাই হাফেজ মোহাম্মদ হেলাল উদ্দিন আল কাদেরী মাদ্দাজিল্লুহুল আলী এবং সম্মানিত আলোচক মুজাহিদে মিল্লাত রওনকে আহলে সুন্নত ভাই আল্লামা মাওলানা আবুল কাশেম নুরী মাদ্দাজিল্লুহুল আলী সহ অসংখ্য ওলামায়ে কেরাম, অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লায় এ মাহফিলের সওয়াব দয়াল নবীর রওজা মুবারকর মধ্যে পৌঁছাই দোক। রসুল পাকর উসিলায় আল্লায় মাহফিলরে কবুল গরক। যুগে যুগে নবী রসুলর রুহর মধ্যে পৌঁছাই দোক। সাহাবায়ে কেরাম, আওলাদে রসুল, আনসারে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, পৃথিবীর জমিনত ছিয়া সিত্তার ইমাম, চাইর মাযহাবর ইমাম সহ সমস্ত অলি আবদাল, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, খাসসাতান ইমামুল আউলিয়া হুজুরে গৌস পাক রদিয়াল্লাহু সহ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি সহ, গৌসুল আজম মাইজভান্ডারী, আওলাদে মাইজভান্ডারী সহ, বাংলার জমিন, চট্টলার জমিন, বাবা শাহ হাসান আউলিয়া, মহসেন আউলিয়া, বিশেষ করে আমিরুজ্জামান, আমিরুল আউলিয়া, শাহ সুফি সুলতানপুরী রহমতুল্লাহ সহ, সমস্ত অলি আবদাল, মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, আঁরা অনারার মা-বাপ, যারা দুনিয়া ছেড়ে কবরের মধ্যে চলে গেল, তাদের প্রত্যেকের রুহ মুবারকত এই মাহফিলের সওয়াবগুলো পৌঁছে দেন। জবান দিয়ে এমন কিছু বের হোক যা নিজেও আমল করে আপনাদেরকেও হেদায়েতের পথ, মদিনার রাস্তাটা যেন আমরা সবাই ধরতে পারি মতো, আল্লাহ সেই তৌফিক দান করো। আজিয়া উগ্গো বউত বড় ফরীক্ষার সময় চলের। ইন্দি বলে আর্জেন্টিনার খেলা চলের। তইলে ইন্দি এই মানুষ্যুন যে অনারা আঁর সামনে বই লইলন, বউত বড় উগ্গো ফরীক্ষা। ইয়ানরে হদ্দে জীবনত ফরীক্ষা। আঁই মনে গরিদ্দে এইল্লা এক্কান দুনিয়ার তামাশা ফেলাইয়েরে রসুল পাকের মাহফিলরে যে ইজ্জত গরিগন, এই খেলা ন চাইয়েরে, গুরুত্বপূর্ণ মনে গরিয়েরে, আঁতেলাদি এশারের জমাত শুরু অই গেলে প্রয়োজনে এশারের নামাজ কজা গরি আর্জেন্টিনার খেলা চাইবেল্লাই বই থাইকতো। ঠিক নে? অবস্থা এইল্লা অই গেইয়ে গই। তাইলে এই খেলা ইবে রসুল পাকে এনে হারাম ন গরে, ইবে বউত কিছু বুঝিয়েরে আল্লার রসুল খেলা ইবারে হারাম গরি গেইয়ে দে। কিয়া? এই খেলা ইবাত যাইয়েরে নমাজ কজা অই যার গই। খেলাত যাইয়েরে, ফতাকা তুলিতো যাইয়েরে, কার উনু ধরি ছাদত্তুন মরিয়েরে জাহান্নামত যে গেইয়ে গই দে, এইল্লা বউত আছে। অইছে হন নি? এই খেলা ইতার বাফর লুঙ্গি ছিঁড়ি গেইয়ে গই দে, পাঞ্জাবি কুত্তা ছিঁড়ি গেইয়ে গই দে, হনোদিন খবর ন লয়। এই ফতাকাল্লাই বুলি ইতে জাগা ফইজ্জন্ত বেচি ফেলাইয়ে দে। অইছে হন নি? মাইলকে মাইল ফতাকা ছিলাই ফেলাইল দে। বউত বড় আফসোসর বিষয়। বাফে ন খাই খাবাইয়ে, ন ফিন্দাই ফিন্দাইয়ে, জ্বালা লইতে লইতে ফিট জ্বালাই ফেলাইয়ে। এই বাফল্লাই এক্কান লুঙ্গি খবর লইবেল্লাই, উগ্গো শার্টর খবর লইবেল্লাই, উগ্গো পাঞ্জাবির খবর লইবেল্লাই তার মাথার মইধ্যে ন আইন্যে। ওই ফতাকা, ইহুদি নাসারার ফতাকা তুলিবেল্লাই ফাগল অই গেইয়ে গই, ঠিক নে? ও বা এক্কান বড় গরি হঅ না। এই যে মনে গরো ছাদত উডি আর্জেন্টিনা, ব্রাজিল, বিভিন্ন দেশর ফতাকা লাগাইবেল্লাই উডিয়েরে যে কারণে ধরি মরি গেইয়ে গই, খোদার কসম গরি হঅ তো, ইবে বেহেস্তি নে জাহান্নামি? এক্কা বড় গরি হঅ না। কারণ ইন্দি হুজুর আছে, "من تشبه بقوم فهو منهم।" যার লই যার সম্পর্ক, তার লই তার হাশর। তুঁই যেত্তে ইহুদি নাসারাল্লাই ফাগল অই গেইয়ো, শুধু বল খেলা চলেদ্দে ন, এডে উঁয়ারে উঁয়ারে জুয়া খেলা চলেত্তো। এডে বলে বলে বাজি ধরি ধরি বেগ্গুন জুয়া খেলা চলেদ্দে। তইলে এই খেলায় আঁরারে হদ্দুর ফইজ্জন্ত নিয়ে ফোঁছাইয়ে চিন্তা গরো। যে খেলাল্লাই আঁরা ছিরা বল অই গেইয়ি গই, এই বল খেলাল্লাই। নমাজ কজা অই যার গই, বউ ফোয়ার খবর ন লদ্দে, মা-বাফর খবর ন লদ্দে। খেলা, খেলা, খেলা গরেদ্দে। আফসোস। আঁরার মুসলমানল্লাই বড় এক্কান দুঃখের বিষয়। ইয়াল্লা আল্লার রসুল খেলা ইবারে হারাম এনে ন গরে। বলে বলে বাজি ধরেদ্দে ন? হঅ না? টাকার খেলা। ইবা আর খেলা নাই, ইবা জুয়া খেলা। কি খেলা? এটা জুয়া খেলা। বউত বড় মারাত্মক। আফসোস। বউত বড় আফসোসের বিষয়। এই কারবালার মাহফিল চলেদ্দে, শোকাহত উগ্গা মাস। ইমাম হুসাইন রদিয়াল্লাহ শহীদ অইয়ে দে ন, নিজর জানিয়ান ইসলামল্লা কোরবানি দিয়ে দে। ইমাম হুসাইন রদিয়াল্লাহু তাআলা আনহু ইসলাম ইয়ানরে জিন্দা গরিবেল্লাই, আঁরারে কলমা ইয়ান, ইমানের বাত্তি ইয়ান ঘরে ঘরে ফোঁছাইবেল্লাই আওলাদে রসুল ইমাম হুসাইন রদিয়াল্লাহ ইসলামল্লা জানিয়ান কোরবান দিয়ে দে। ও বা ঠিক নে? এ খেলা জুয়া-টুয়া আছিল দে এজিদ। হঅ না, জুয়া-টুয়া আছিল দে? শরাবি আছিল দে এজিদ? জেনাখোর আছিল দে এজিদ? তে আঁরার বউত বড় আফসোসের বিষয়। এ খেলা লই যে ছিরা ফল অই গেলাম গই। আল্লায় ন গরক। জীবনত হনোদিন তাহাজ্জুদর নামাজ ফরিবেল্লাই ঘুমত্তুন ন উডো ভাই। রাইতে 3টা বাজে এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়া, বিড়ি মাইল লইয়েরে, ফান টান বাঁধি। অইছে হঅন নি? উডি গেইয়ে না? উডি গেইয়ে গই। খেলা চলের দে আমেরিকা মেক্সিকোত। কিন্তু উডি গেইয়ে গই অ ভাই। হনদিন তাহাজ্জুদর নামাজর সেঁসারা ইতারে তুলি ন ফারে, ফজরর নামাজত্তুন তো ঘুমত গেইয়ে গই। কিন্তু খেলা হইয়ে রাত যেডা ভাই, আরে বাপ রে বাপ। ঘুমরে আরাম গরি, খেলারে আরাম গরি বই গেইয়ে গই। বেগ্গুন জাহান্নামি। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। কঠিন এক্কান বিষয়, কঠিন এক্কান টাইম, কঠিন এক্কান সময় আঁরার ভিতরে আই গেইয়ে গই। বউত বড় কঠিন। এই জুয়া খেলা, এই ফুটবল খেলা, আর্জেন্টিনা, ব্রাজিল হই অ ভাই। এহন আর্জেন্টিনা, ব্রাজিল এগুন আই দে আওয়ামী লীগ, বিএনপিত্তুনও বউত বেশি অই গেইয়ে গই। মানে উগ্গুয়া লই উগ্গুয়া মারপিট। অইছে হঅন নি? হনো ভুল অর না? মানে একজনর লই একজন লেশালেশি, দেইলাম দে এক বিল্ডিংঅর যুদ্ধ, ফতাকা ফইজ্জন্ত লাগাইতো ন দে, দেইলে বউত যুদ্ধ চলের দে। আফসোসর বিষয়। আঁরা হদ্দুর যাইয়েরে ফোঁছি গেইয়ি গই চিন্তা গরন। মুসলমান, শতে বাংলাদেশত 92% মানুষ মুসলমানর দেশত আঁরা হন কাণ্ড শুরু গরি এক্কানা চিন্তা গরন। আল্লাহ আঁরারে আশেকে রসুল অলরে ইমানর ভিত্তির মইধ্যে কেয়ামত ফইজ্জন্ত যতদিন হায়াতে বাঁচি থাইক্কুম, আল্লাহ মজবুত হিসাবে ইমান রাখিয়েরে নুরুন নবীরে চাই চাইয়েরে দুনিয়াত্তুন যাইবার তৌফিক দঅক। এক্কানা বড় গরি হঅন। তইলে ভাই অল, মুরব্বি অল, এই যা। তইলে যারা যে যিন্দি আছন, আইয়েরে বইয়ন আদব গরি, ভালা গরি বইয়ন। আল্লাহ সুবহানাহু ওয়া তাআলা যেন আঁরারে দয়া গরে, মায়া গরে, আল্লাহর রসুলে যেন ইজ্জত গরে, এইরকম হাম গরিবার তৌফিক দান গরক। কারবালার বয়ান আলহামদুলিল্লাহ, আঁর পূর্ববর্তী বক্তাও দিয়ে, আঁর হুজুরও খুব সুন্দর বয়ান দিয়ে। তো বিশেষ গরি ইসলাম মান নতুন গরি আবার জিন্দা অইয়ে দে, इस्लाम ज़िंदा होता है हर करबला के बाद। নয়া গরি আবার ইসলাম ইয়ানরে তরুতাজা গরি দিয়ে দে ইবা কারবালার জবিনত্তুন ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু। সুবহানাল্লাহ হন। আইয়ন ভাই অল, মুরব্বি অল, কারবালা বড় কঠিন, কারবালার ঘটনা বড় কঠিন। ইসলামের একটা কলঙ্ক অধ্যায় করে ফেললো এই এজিদ। হিন্দু ন, বৌদ্ধ ন, খ্রিস্টান ন, চাম্মা ন, জাম্মা ন, মুসলমান নামধারী, দাড়ি, টুপি, ফাগড়িওয়ালা এজিদ বাহিনী। ওরে, দাড়ি আছে, টুপি আছে, নামাজ আছে, আজান আছে, একামত আছে, সবগুলো আছে। 22,000 এজিদ বাহিনী, আওলাদে রসুল, রসুলে পাকের বংশধর ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু, দুধের বাচ্চা 6 মাসের শিশু আলী আসগর, শেকেলে মুস্তফা আলী আকবর রাদিয়াল্লাহ চোখে চাই চাই যে শহীদ করে ফেললো। তইলে এজিদ বাহিনী দাড়ি টুপি ফাগড়ি বেয়াগ্গুন আছিল, নবীর বংশরে চাই চাই এরে যে জবাই গরি দিয়ে, এরকম নামাজ এগুন বেহেস্ত দিব না? একটু জোরে বলেন, বেহেস্ত দিব না? 22,000 এজিদ বাহিনী হইলাম দে না, 22,000 এজিদ বাহিনীত বলে 3,000 মুফতি আছিল। ক হাজার? মুফতি। 7,000 হাফেজ সাব, 7,000 হাফেজুল কোরআন। তইলে সব মুফতি বেহেস্তি ন, সব হাফেজ সাব বেহেস্তি ন, ইয়ান দলিল অই গিয়ে গই। এই, তোমরা ওইদিকে যাও। তাইলে হাফেজুল কোরআন, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক করে যে আওলাদে রসুলকে শহীদ করে দিল, জবাই করে দিল, মুসলমান নামধারী, মসজিদের মইধ্যে যে মিম্বর আছে, এই মিম্বর ইয়ান হোসাইনি মিম্বর, এজিদ অলে দল গরি লই ফেলাইয়ে দে। বউত মসজিদত সুন্নি বেশধারী এজিদ অল গলি গিয়ে গই। ওবা হঅ না। বউত সুন্নি মসজিদত হোসাইনি মিম্বর ইয়ান ইয়ান এজিদি মিম্বর ন। হোসাইনি মিম্বরত এজিদরে রহমতুল্লাহ আলাইহি কদ্দে, এজিদর কুনু দোষ নাই কদ্দে, এরকম বউত মোনাফেক খতিব অল আছে না? এক্কান বড় গরি কঅ না। উন বেগ্গুন এজিদি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা কাবা, জুব্বা, এগুনর নাম ইমান ন, উন আমল। কন না কি? ইমান কি? ইমান অইলদে জানত্তুন নুরুন নবীরে মহব্বত গরনর নাম ইমান। জানত্তুন ইমাম হোসাইন আওলাদে রসুলরে মহব্বত গরার নাম অইলো ইমান। এইল্লা দাড়ি টুপি বউত বেধর্মীত্তু আছে। অইছে কন নি? ভারতত গেলে মনে গরিবো দে এক এক শিখ অলরে দেইলে মনে গরিবো আসমানত্তুন কেঁচা ফেরেস্তা লাইম্মে ফান। এইল্লা বউত আছে। দাড়ি টুপির নাম ইমান ন। আল্লায় সেকেল তুয়াইতো ন, ইন্নামাল আমালু বিন্নিয়ত। অন্তর ইয়ানর ভিতরে চাইবো দে, হুব্বে রসুল আছে নি, রসুল পাকর মহব্বত আছে নি, আওলাদে রসুলর মহব্বত আছে কি না, আল্লার অলির মহব্বত আছে কি না, আগে আল্লায় ভিতরে দেখবেন যে, ঠিক না? আহা। سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، صلاۃ یا কারবালা কঠিন, মানুষর ইমানর বড় ফরিচয়। কুফাবাসী, ইরাকবাসীয়ে দাওয়াত দিলো গিয়ে দে, দামেস্কর মানুষ আওলাদে রসুল ইমাম হুসাইন রদিয়াল্লাহরে দাওয়াত গরিয়েরে জোর করে নিয়েছেন। 150 সিঁড়ি, 1200 সিঁড়ি দিয়েরে লই গিয়ে গই দে। আঁরারে জোর গরি এজিদে বায়াত গরাই ফেলার। অনে আইয়্যোন তরাতরি, ন আইলে আল্লায় যদি জিজ্ঞাস গরে অনরে দেখাই দিয়ুম। কঠিন সিঁড়ি দিয়েরে ইমাম হুসাইনরে লই গেইয়ে দে মহব্বত দেখাইবার লাই। আল কুফি লা ইউফি, এইল্লা যে বেইমানি গরিবো, এত বড় যে প্রতারণা গরিবো, ইমাম হুসাইন ভালা গরি ন লয়, শরণ বানায়, মহব্বত দেই। কারণ আঁর নবী যেন মহব্বতওয়ালা, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। রসুলে পাক যেন রহমতওয়ালা, আল্লার রসুলর নাতিও রহমতওয়ালা, ঠিক না? ইমান রক্ষা গরিবার লাই, ইমানরে তাজা গরিবার লাই। আঁর নবীয়ে, নুরুন নবী বলতেছেন, ও নাতি ইমাম হুসাইন, ও নাতি ইমাম হাসান, আমি যদি 63 বছর জিন্দেগি ইসলামটাকে যে সাজিয়ে দিয়েছি গোটা পৃথিবীর জমিনে, আমি একদিন রওজা মোবারকে চলে যাব। হঠাৎ করে যদি এই ইসলামটাকে কেউ যদি ধ্বংস করে দিতে চায়, তোমরা নাতিরা যদি দুনিয়ার জমিনে থাকো, তোমরা কি করবে? ইমাম হুসাইন রদিয়াল্লাহ দয়াল নবীর শরীর মুবারক ধরে বলতেছে, ইয়া রাসূলুল্লাহ, ও নানা জান, আমার জানের বদৌলতে হলো, আমার জান কোরবান দিয়ে হলো, আপনি নানা জানের ইসলামকে আমরা রক্ষা করব। আহা। জান কোরবান দি ইসলাম ইয়ানরে তাজা গরি দিয়ে দে। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়। রক্তর বইন্যা ভাসাই দি ইসলাম্মান তাজা গরি দিয়ে দে। এই এজিদ বাহিনী অল দাড়ি টুপি রাকিয়েরে আওলাদে রসুলরে শুধু শেষ গরি দিয়ে দে ন, এহনো ফইয্যন্ত ইসলামরে শেষ গরের না। এহনো বাতেল অলে, এহনো বাতেল অলে রসুলর বিরুদ্ধে, মাজারর বিরুদ্ধে, আওলাদে রসুলর বিরুদ্ধে, সাহাবায়ে কেরামর বিরুদ্ধে হতা হদ্দে এহনো আছে না? একটু জোরে হঅ না। আরে আছে দে ন। নবীর গোডা এক্কান নবীর বাগান আল মাদরাসাতু বাইতি, নবীর ঘররেও ধ্বংস গরি ফেলাইয়ে। বলৎকার, বলৎকার, জেনাখোর, জেনা গইত্তো। এই যে হঅন নি, এজিদত্তে খাসলত যিয়ান আছিল, এহনো এগুনত্তে, কওম এগুনত্তে খাসলত ইয়ান আছে দে ন? উন ন মাতর কা? এজিদে যেন জেনাখোর আছিল, ইতার লেসম যত আছে এগুন এহনো জেনা গরেদ্দে, ফত্তিদিন পেপার, ফত্রিকা, ইউটিউব, ফেসবুক, এডে বন্ধ ন ধরের। অয়নে? অয়নে? ও ফুতের ফুতাইন, ওর মোনাফেকের জাত অল, এজিদর বংশ অল। তোরা যুদি মাজারত মদ হাদ্দে মাজার ভাঁই ফেলালি, মাজারত গাঁজা হাদ্দে মাজার ভাঁই ফেলালি, মাদ্রাসাত যে দুয়া ফুয়া বলাৎকার গরর, মাদ্রাসাগুন লাই দিয়ে দেখিলে ন ভাগিয়েরে জ্বালাই ন দিয়েরে। ঠিক না? হঅ না। মাজারত মদ হাইলে যুদি মাজার ভাঙি ফেলা ফরে, মাজারত গাঁজা হাইলে যুদি মাজার ভাঙি ফেলা ফরে, তইলে মাদ্রাসাত বলৎকারী চইল্লে, তইলে মাদ্রাসাগুন রাখন দরকার আছে না? বেগ্গুন জ্বালাই দিয়া ফরিবো। কারণ এগুনত্তুন এজিদ তৈয়ার অইবো দে। এক্কা বড় গরি হঅ না। আহা। ভাই অল, মুরব্বি অল, কঠিন বিষয়। আজি আঁরা হন তালত আই বাজি গেলাম গই, হন মুসিবতত বাজি গেলাম, শেষ টাইমত আইয়েরে। আহা। কারবালার জমিন, আওলাদে রসুলরে যেইল্লা গরি শহীদ গরি দিলো, চাই চাই যে তারা ধ্বংস গরি দিলো, হত বড় জালিম চিন্তা গরো, একজন ন, দুইজন ন, 22,000 এজিদ বাহিনী। কারবালার জমিন ঘিরি ফেলাইয়ে দে, হনো হিন্দু ন, বৌদ্ধ ন, খ্রিস্টান ন, চাম্মা ন, জাম্মা ন, বেগ্গুন এজিদ। ইতারাও নামাজ কালাম ফরিগিয়ে, আওলাদে রসুলও নামাজ কালাম ফরিগিয়ে, এগুন জাহান্নামি, এগুন জান্নাতি, ঠিক নে? হঅ না? তইলে নামাজ ফরি ফরি হদুয়া মানুষ জাহান্নামত যাইবো গই দে নিজাবত। রসুলুল্লাহ বিয়াদবি গরিগিয়ে দে, আওলাদে রসুলুল্লাহ বিয়াদবি গরেদ্দে, আল্লার অলি অলর মস্কারি গরেদ্দে, জুলুস আইলে মস্কারি গরেদ্দে, আছে না? উন বেগ্গুন জাহান্নামি। হঅ না, উন বেগ্গুন কি? এনে বেশ ধরিগিয়ে দে, ও ভাই, উন এনে বেশ ধরিগিয়ে দে, উন বেগ্গুন জাহান্নামি। কারণ আঁর রসুলর উগ্গো দুধর বাচ্চা, একজন নাতি, হযরতে আলী আকবর রাদিয়াল্লাহু, ছমাইস্যা শিশুরে তীর মারিগিয়ে না? হরমালা বিন কাহেল বড় কট্টর শয়তান। ওরে, দাড়ি টুপি রাখি যেইল্লা নবীর নাতি অলরে শেষ গরি দিলো। আলী আকবর, ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুর বড় বেটা আলী আকবর রদিয়াল্লাহ, যার চেহারা মোবারক দলে একদম আঁর নবীর সুরত আছিল। মক্কা মদিনা শরীফে, মক্কায়ে মুআজ্জামা মদিনাতুল মুনাওয়ারায় রাস্তায় যখন হাঁটতেন, মনে করতেন আল্লাহর রসুল হাঁটতেছেন, রসুল পাক হাঁটতেছেন, সেরকম লাগতো। এ আলী আকবর রদিয়াল্লাহু তাআলা আনহুকে তারা শহীদ করে ফেললেন। আকবর সে নওজওয়ান ভি রন মে হুয়ে শহীদ, হম শকলে মুস্তফা কো, হম শকলে মুস্তফা কো হমারা সালাম হো, সুলতানে কারবালা কো হমারা সালাম, জানানে মুস্তফা কো হমারা সালাম, সালাতুন ইয়া। আল্লাহ আমাদেরকে আশেক রসুল হিসাবে কবুল করক। ভাই অল, আর এক্কানা সামনে আইয়ন, এক্কানা মহব্বত গরি সামনে আইলে কিয়ামতর দিন, কিয়ামতর দিন আল্লার রসুলর নজরর মইধ্যে ফরিবেন। ইমাম হুসাইনে ইশারা গইল্লে বিয়াস্তত যাইত গই ফারিবেন। ঠিক না? আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। হাসান হুসাইন জান্নাতি যুবক অলর সর্দার। তোঁয়ারা বুড়া মানুষরে এদিনে জোয়ান গরি ফেলাইবো। হঅ না কি? বুড়া বিয়াস্তত যাইতো ন। বুড়া বেয়াগ্গুনে কি গরিবো? জোয়ানরে, লক্ষ কোটি কোটি জওয়ানদেরকে হাসান হোসাইন রদিয়াল্লাহু তাআলা আনহুমার আঙ্গুলের ইশারায় জান্নাতে ঢুকবে। ওবা বাফের বেটা, মতমল, তোঁয়ারার হনো খবর নাই। কিন্তু আওলাদে রসুলর আঙ্গুলের ইশারায় মানুষ বেগ্গুন হডে যাইবো দে? বেহেস্তত যাইবো দে, জান্নাতত যাইবো দে, বড় গরি হ। এইল্লা নবীর বংশরে জবাই গরি দি, টুকুর টুকুর নামাজ ফইল্লে হাম অইবো না? ওবা কও না। আল্লার রসুলে পাকর আওলাদে পাকরে জবাই গরি দি তুঁই বেহেস্তর আশা গরন মানি, উন তো বালুর চরত ফেশাব গরন। এইসে কন নি? আইয়ন ভাই অল, মুরব্বি অল, আওলাদে রসুলর ভালোবাসা ইয়ান বড় ডঁর জিনিস। আঁর নবী হদ্দে, من أحبهما, মেরাজ গরে গেইয়ে দে। من أحبهما, যারা নুরুন নবীর মহব্বত, আওলাদে রসুলরে ভালোবাসিবা, হাসান হুসাইনরে, আঁর নবী হদ্দে, فقد أحبني, আঁই রসুলও তাদেরকে ভালোবাসবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম আল্লামা আবুল মকসুম মুহাম্মদ ফয়েজুল্লাহ সুলতানপুরী বাবাজান আমাদের মাঝে তশরিফ এনেছেন। আমি বাবাজানের খেদমতে আন্তরিক মোবারকবাদ এবং শুভেচ্ছা জ্ঞাপন করছি। যারা এখনো বাইরে ঘোরাফেরা করছেন, বিনয়ের সাথে আপনাদের খেদমতে আরজ করছি, আমরা বাইরে ঘোরাফেরা না করে আজকের এই আজিমুশ্শান নুরানি, ইরফানি, রুহানি মাহফিলে অংশগ্রহণ করে নিজেদের ঈমান, আকীদা মজবুত করার জন্য, মাহফিলের সৌন্দর্য রক্ষা করার জন্য বিনয়ের সাথে আহ্বান করছি। ওবা বইয়ো, বেগ্গুন বইয়ো, ইক্কান মেরাজ ইন্দে। মারহাবা কও, মারহাবা। আরো বড় করে বলো, মারহাবা। পীরে তরিকত, রাহনুমায়ে শরীয়ত শাহ সুফি আল্লামা সৈয়দ আবুল মকসুম মোহাম্মদ ফৈজুল্লাহ সুলতানপুরী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতিহি। হুজুরের আগমনে আমাদের মাহফিল ধন্য, আলহামদুলিল্লাহ। ওবা আদব গরি যে যিন্দি ফারে বই যও। এডে উরে নিচে ন তোয়াইয়ো, বইয়ো। ওবা আজান বইয়ো, বইয়ো। আল্লাহ আমাদেরকে কবুল করুক, আমিন কও না। অনাত্তু হনো বিরক্তি লানি আর কি, সামনে আইয়ো না, আইয়ো না, আইয়ো না, এই ইয়ানা গামলার। মারহাবা। চিনি ছাড়া লং চা লইয়া যা। বইয়ো, বইয়ো বা, বইয়ো। হুজুর বইয়ো। সালাতুন ইয়া আল্লাহ পাকের অসংখ্য মেহেরবানি, আল্লাহর দয়া, আল্লাহর মেহেরবানি। আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু তাআলা নবী বংশ, আল্লাহর রসুলের আওলাদ, কাল কিয়ামত পর্যন্ত আল্লাহর রসুলের আওলাদে পাক ইসলামকে তরতাজা করবেন, জিন্দা রাখবেন। শাখা প্রশাখা সারা পৃথিবীর জমিনে থাকবে আওলাদে রসুলের। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া سلطان کربلا کو ہمارا سلام۔ পড়ো, سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام۔ সালাতুন ইয়া। اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام۔ সালাতুন ইয়া। اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان جوان بھی رن میں ہوئے شہید، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام۔ صلاة يا দাড়ি টুপি ফাগরির নাম ইমান ন। হঅ না? দাড়ি টুপি ফাগরির নাম ইমান ন, আমল। হঅ না কি? এজিদত্তে দাড়ি, এজিদ বাহিনী, 22,000 এজিদ বাহিনী, দাড়ি টুপি ফাগরি মিসওয়াক আজান একামত সিজদা বেয়াগ্গুন আছিল নে? ওই যে হঅ না, আছিল নে? কিন্তু ইমানদার বলার কুনু সুযোগ? ও হঅ না, ইমানদার বলার কুনু সুযোগ নাই। শুধু 22,000 এজিদ বাহিনী ন, এডে 7,000, 3,000 হাফেজ সাব, দুরু মুফতি। 3,000 কি? মুফতি সাব। হত্তর মলই। 7,000-অর উফরে হাফেজুল কোরআন। ইয়াল্লা, ও ভাই, গলার টাননি চিত অই ন যাইয়ো। এজিদ অল গুরলেদ্দে, এজিদ বাহিনী অলে মিম্বর রসুল হোসাইনি মিম্বর, মসজিদর ইয়ান মিম্বর হোসাইনি, এডে এজিদর ন। হোসাইনি মিম্বরত হোসাইনর বেওফাই গরেদ্দে, এজিদর হনো দোষ নাই বিলে হঅদ্দে, এজিদরে রহমতুল্লাহ আলাইহি হঅদ্দে, এত বড় নিমক হারাম অল এহনো মসজিদত মিম্বর ধরি লইয়ে দে। আছে না? এক্কান বড় গরি হঅ না। হঅদ্দে এজিদর হনো দোষ নাই। এজিদর হনো দোষ নাই হঅদ্দে মলই, ইবা কি তার বইনর জামাই লাগে না এজিদ ইবা? হত বড় মারাত্মক কথা। এজিদর যে দোষ নাই হইলো ভাই, হত মারাত্মক কথা হই ফেলাইল মলই ইবা। চিন্তা গরো।